মসজিদর মাইদ্দে আইতো চার, চোখ নাই, আঁদা, আঁদা দে আঁই দে ফারের দে, অপারগ। মসজিদর মাইদ্দে আইতো চার, ওয়াজ মাহফিল গইত্তো চার, কিন্তু বিভিন্ন বাধার হারনে গরিত ন ফারের দে, অপারগ। কিন্তু ইসলাম ধর্মর মাইদ্দে বেগ্গিন আছে, মাথার চুল হাডানি অইতে ধরি নখ হাডন ফইয্যন্ত সম্পূর্ণ বেগ্গিন ইসলামর মাইদ্দে আছে। কিন্তু আঁরা মুসলমান অনর ফরেও হাঁটি মুসলমান দাবি গরিয়েরে, নাইতর দোয়ানত যাইয়েরে চুল ছাডি দে নাকি মেসি এবং নেইমারর ঢেক্কিয়া গরিয়েরে। বাপ মারা যাইবার আগে বা মা মারা যাইবার আগে যদি নিয়ত গরি দে, আঁর 1 ঘন্টা জাগা মসজিদত দিয়ুম, আঁর 1 ঘন্টা জাগা মাদ্রাসাত দিয়ুম, আঁর 1 ঘন্টা জাগা ফলানা দিয়ুম, এন্ডিল্লা যদি যাই ওসিয়ত গরি দে, তইলে ওসিয়ত ইন ফুরান গরা ফরিবো। 60 বছর নফল এবাদত গইল্লে যে সওয়াব, উগ্গা চেয়ারম্যান সাব যদি হনদিন উগ্গা ন্যায় বিচার গরি দে, ন্যায় বিচার যদি গরি দে, 60 বছর নফল এবাদত গইল্লে যে সওয়াব, আল্লাহ এই সওয়াব দান গরিবো। সুবহানাল্লাহ। السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وطبيبنا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. وقال رسول الله صلى الله عليه وسلم: يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر. وقال عليه الصلاة والسلام: عدل يوم أفضل من عبادة 60 سنة. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم علينا بالخير. বেগ্গুনে মহব্বতর সহিত দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على روح محمد في الأرواح، وعلى جسده في الأجساد، وعلى قبره في القبور. ঐতিহ্যবাহী দেওদিঘি বাজারের পশ্চিমে ডাঙ্গিরিপাড়া জামে মসজিদ মুসল্লি পরিষদের উদ্যোগে 11তম তাফসীর কোরআন মাহফিলের সম্মানিত সভাপতি উস্তাদুল আসাতেজা দেওদিঘি কাসেমুল উলুম মাদ্রাসার স্বনামধন্য মহাপরিচালক হযরতুল আল্লাম জনাবে মাওলানা ইমরান কাসেমী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। আজিয়ার মাহফিলর প্রধান বক্তা বন্দরনগরী চট্টগ্রাম মুজাহিরুল উলুম মাদ্রাসার স্বনামধন্য মুহাদ্দিস, শাহ মিরপুর তাজবিদুল কোরআন মাদ্রাসার প্রধান পরিচালক আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি সহ আরো যত উলামায়ে কেরাম অক্কলরে দাওয়াত গরিয়ে। আঁই সর্বপ্রথম আল্লাহ পাক রব্বুল আলামিনর দরবারত শুকরিয়া গরির যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া গরি, মায়া গরি, মুহাব্বত গরি, ভালোবাসি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাই গরি নাজুক হালত, গুনার প্রতিযোগিতা অদে এই টাইমত এক্কান দ্বীনি, ঈমানি, আমলি, আল্লাহ এবং আল্লাহর রসুলর হতাবার্তা অদে এন্ডিল্লা এক্কান বৈঠকর আয়োজন গরিয়ে। 2 নম্বর আয়োজক অক্কলর শুকরিয়া আদায় গরি। সর্বপ্রথম এলাকার ফোয়া হিসাবে এক্কান অনুরোধ গরিয়ুম, যারা এহনো ফইজ্জন্ত মাহফিলর মইধ্যে আইত ন ফারন, হষ্ট গরি প্যান্ডেলর মইধ্যে আই গেলে ভালা অইবো। বউত কিয়াই মনে মনে হঅর, ইবা এলাকার ফোয়া, ফত্তুদিন ওয়াজ শুনি দিন এরি। মগরিবর ফর অইতে, এশারর ফর অইতে যাইয়ুম দে আস্তে আস্তে। প্যান্ডেলত দেহি দে হদুন গুরা ফোয়া। মাজর বিলত কুড়া আছে দে দুইয়ান। এক্কান কুড়ার মইধ্যে মাত্র রুয়া রুইয়ে দে গত হালিয়া। আর এক্কান কুড়ার মইধ্যে ধান হাডিবো তইয়ে, ধান ধাইবো তইয়ে। এই টাইমর মইধ্যে যদি দুই কুড়ার দুয়া যদি গরু লাগে দে অয়, গরুর মালিক আগদ্দি হন্না, হন জমিনত্তুন গরু দুরাইবো? আঁর হতা এসে বুঝইন ন জানি আঁই। মাজর বিলত একজনত্তুন জমিন আছে দে দুইয়ান। এক্কানর মইধ্যে গত হালিয়া মাত্র রুয়া রুইয়ে দে। আর এক্কানর মইধ্যে ধান হাডিবো। দুনো কুড়ার মইধ্যে দুয়া গরু ঢুইক্কে। গরুর মালিকে দেইক্কে, জাগার মালিকে দেইক্কে। সর্বপ্রথম জাগার মালিকে গরু হন্না দুরাইবো? ধান হেবেলার দে জমিন ইয়ানত্তুন আগদ্দি গরু দুরাইবো। কিয়া? ইতে হয় যার দিকে ইয়ান মাত্র হালিয়া রুইয়ে দে। হেইলে আবার রুইয়ুম দেরি। কিন্তু আঁর ফেক্কা ধান হে ফেলার দে ইন আর ফিতাম নয়। দুই কুড়ার মইধ্যে দুয়া যেইল্লা গরু লাইগ্যে দে, ফথমে ধান, ফেক্কা ধানত্তুন গরু দুঁরায়, তদরূপ শয়তান দুই শ্রেণীর মানুষর উঅর লাগা। উগ্গা অইলদে কি গুরা ফোয়ার, আর উগ্গা অইলদে কি বুড়া ফোয়ার। শয়তান বুড়ার লাই লাগা আছে, শয়তান গুরা ফোয়ার লাই লাগা আছে। হ্যাঁ, দুই জাগাত যেতে শয়তান লাগা আছে। সর্বপ্রথম শয়তান দুঁরা ফরিবো দে কি বুড়াত্তুন নাকি গুরা ফোয়াত্তুন? বুড়াত্তুন। কিয়া? মত আছে ইয়া দে। গুরা ফোয়া তো মাত্র রুয়া রুইয়ে দে না। ইতে যেতে নাবালেগ ফোয়া। সাম্মদি বউত কি দে হদুন গুরা ফোয়া। আর গুন চার দোয়ানত। অনরার সামনে উগ্গা আয়াতে কারিমা তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মধ্যে বয়ান ফরমার, يا أيها الذين آمنوا, ও ইমানদার অল, ادخلوا في السلم كافة, পরিপূর্ণভাবে ইসলাম ধর্মর মধ্যে ঢুকো গই। ولا تتبعوا خطوات الشيطان, শয়তানর হতা ন মাইন্যো। إنه لكم عدو مبين, শয়তান অইলদে কি মানুষর প্রকাশ্য দুশমন। উগ্গা হাদিস ফইল্লাম, قال رسول الله صلى الله عليه وسلم، يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر। আল্লাহর রসুল হাদিস শরীফর মধ্যে বয়ান ফরমাদ্দে কি, আঁর উম্মত অক্কলর লাই শেষ জমানার মধ্যে ইমান লই, আমল লই টিকি তাহন্নান বেশি কঠিন অইবো। হন্ডিল্লা কঠিন? كالقابض على الجمر, আতর মধ্যে জ্বলন্ত হইলা লইলে যেন্ডিল্লা কঠিন, শেষ জমানার মধ্যে ইমান লই টিকি তাহন্নান এন্ডিল্লা কঠিন। আর উগ্গা হাদিস শরীফ তেলাওয়াত গরিগিলাম, قال رسول الله صلى الله عليه وسلم، عدل يوم أفضل من عبادة 60 سنة। একদিনর ন্যায় বিচার 60 বছর নফল এবাদত গরা দামি বেশি। আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মধ্যে বয়ান ফরমার, يا أيها الذين آمنوا, ও আঁর ইমানদার অল, ادخلوا في السلم كافة, পরিপূর্ণভাবে ইসলামর ভিতর ঢুকো গই। এই আয়াত বুঝিবার আগদি আয়াত ইবার এক্কান শানে নুজুল আছে, শানে নুজুল্লান বুঝা ফরিবো। প্রেক্ষাপট কি? আয়াত ইবা কিল্লাই নাজিল অইয়ে দে, কিল্লাই অবতীর্ণ অইয়ে দে, আগদি ইয়ান বুঝা ফরিবো। ইহুদির উগ্গা বড় আলেম, যিবার নাম আব্দুল্লাহ ইবনে সালাম। তফসিরে মুজহারি আল্লামা সানাউল্লাহ পানিপত্তি রহমতুল্লাহ আলাইহি শানে নুজুল উল্লেখ গরের। ইহুদির উগ্গা বড় আলেম, যিবার নাম আব্দুল্লাহ ইবনে সালাম। ইবা মুসলমান অইয়ে। ইহুদি ধর্মত শ্রেষ্ঠ ধর্ম শনিবার, মুসলমানর লাই শ্রেষ্ঠ ধর্ম, শ্রেষ্ঠ দিন জুমার দিন, ইহুদি অক্কলর লাই শ্রেষ্ঠ দিন শনিবার। ইহুদি অক্কলর লাই শ্রেষ্ঠ দিন শনিবার। উডর গুস্ত হঅন্নান হারাম। ইহুদি অক্কলর লাই উডর গুস্ত হঅন্নান হারাম। শ্রেষ্ঠ দিন শনিবার। আবার মুসলমানর লাই শ্রেষ্ঠ দিন জুমাবার। উডর গুস্ত হঅন্নান জায়েজ। আব্দুল্লাহ ইবনে সালাম মুসলমান অনর ফরে চিন্তা গরেদ্দে, হদ্দে ইসলাম ধর্মর শ্রেষ্ঠ দিন জুমার দিন। কিন্তু ইসলাম ধর্মর শ্রেষ্ঠ দিন জুমার দিন যেত্তে হইয়্যে, শনিবারে তো হারাফ ন হয়। শনিবার দিন ইয়ান তো হারাফ ন হয়। আর উডর গুস্ত হঅন্নান জায়েজ, হামাহা তো হনো ফরজ গরি ন দে, হঅন্নান তো ফরজ নয়। আঁই যদি মুসলমান ধর্ম গ্রহণ গরনর ফরে জুমার দিন শ্রেষ্ঠ দিন মানিলাম, শনিবাররে ইজ্জত গইল্লাম, উডর গুস্ত হঅন্নান ইহুদি ধর্মর মইধ্যে হারাম, মুসলমান ধর্মর মইধ্যে জায়েজ, হঅন্নান তো হামাহাই ফরজ নয়, আঁই ন হাইয়ুম দেহি। হনিকাই উডর গুস্ত ন হাই, গুনা অইবো নে? ন অইবো। কিয়া? উডর গুস্ত হঅন্নান কি নয় দে? ফরজ নয়, জায়েজ দে। আব্দুল্লাহ ইবনে সালামে হঅদ্দে কি, আঁই জুমার দিনরেও সম্মান গরিগিয়ুম, শনিবাররেও সম্মান গরিগিয়ুম। উডর গুস্ত হঅন্নান হারাম নয়, হালাল, কিন্তু ন হাইয়ুম দেরি। এই হতান আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জানিত ফাইল্লো। জানিত ফারানর সাথে সাথে আল্লাহ পাক রব্বুল আলামিন আয়াত ইবা নাজিল অইয়্যে। হন্নুয়া? ইয়া আইয়ুহাল্লাযীনা আমানু উদখুলু ফিস সিলমি কাফফা ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান ইন্নাহু লাকুম আদুউউম মুবিন। ও ইমানদার অল, মুসলমান যেত্তে অইয়্যি, ইমানদার যেত্তে অইয়্যি, পরিপূর্ণভাবে, উদখুলু ফিস সিলমি কাফফা, পরিপূর্ণভাবে ইসলাম ধর্মর মইধ্যে ঢুকো গই। কাফফা ইবা জুলহাল অইয়্যে। ইমাম সাব তারা, কারি সাব তারা বুঝিবো। উদখুলু জমিরত্তুন হাল ওয়াকে অইয়্যে, সিলমিত্তুন হাল ওয়াকে অইয়্যে। যদি উদখুলু জমিরত্তুন যদি হাল ওয়াকে অয়, এত্তে তর্জুমা অইবো দে, অর্থ অইবো দে, ও ইমানদার অল, তোঁয়ারা পরিপূর্ণভাবে, পরিপূর্ণভাবে ইসলাম ধর্মর মইধ্যে ঢুকো গই। আর যদি সিলমুন ইসলামত্তুন যদি হাল ওয়াকে অয়, এত্তে অর্থ অইবো দে কি? ও ইমানদার অল, তোঁয়ারা এন উগ্গা ধর্ম, পরিপূর্ণ ধর্ম, যে পরিপূর্ণ ধর্ম ইসলাম ধর্মর মইধ্যে তোঁয়ারা ঢুকো গই। ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান, শয়তানর এত্তেবা, শয়তানর হতা ন মাইন্যো। ইন্নাহু লাকুম আদুউউম মুবিন, শয়তান যিবা সিবা প্রকাশ্য দুশমন। আঁরার দেশত মুসলমান তিন প্রকার। মুসলমান, নামাজর উঅর। আঁরার দেশত মুসলমান হ প্রকার? তিন প্রকার। উগ্গা অইলদে কি হাঁটি মুসলমান, যিবার মুখ দিল এক। আর উগ্গা অইলদে কি অপারগ মুসলমান, অপারগ মুসলমান। 3 নম্বর অইলদে কি মুনাফেক মারহা মুসলমান। আঁরার দেশত মুসলমান আছে দে হ প্রকার? মুসলমান আছে দে তিন ডইল্যা। উগ্গা অইলদে কি হাঁটি, যিবার মুখ, যিবার দিল, ইমান, আমল পরিপূর্ণ ফাক্কা। ইবা অইলদে 1 নম্বর হাঁটি মুসলমান। আর উগ্গা অইলদে কি অপারগ মুসলমান। মুসলমানিত্ব মাইনতো চার, কিন্তু অপারগ দে মানি ন ফারের দে। মুসলমানিত্ব নামাজ ফইত্তো চার, কিন্তু বেচারা লেং দে মসজিদত আই ন ফারের দে, অপারগ। মসজিদর মইধ্যে আইতো চার, চোখ নাই আধা, আধা দে আই ন ফারের দে, অপারগ। মসজিদর মইধ্যে আইতো চার, ওয়াজ মাহফিল গইত্তো চার, কিন্তু বিভিন্ন বাধার হারনে গরিত ন ফারের দে, অপারগ। আর উগ্গা অইলদে কি মুনাফেক মারহা মুসলমান, মুখ এদ্দে দিল এক নয়। ইবা কিন্তু সমাজল্লা ক্যান্সার। ইবা কি? সমাজল্লা কিন্তু ক্যান্সার ইবা। হাডি ফেলা ফরিবো। আতর মইধ্যে ক্যান্সার অইয়্যে, রোগ কি? ক্যান্সার, ওষুধ নেই, হাডি ফেলো। এই ক্যান্সার ইয়ান যে অইন্য মিক্কা ছড়াইত ন গরে ফান। ইয়ো সমাজর মইধ্যে হনঅ মুনাফেক মারহা মুসলমান আছে। উনত্তুন সমাজর মইধ্যে যে মুনাফেক মারহা মুসলমান, উনরে সমাজত্তুন আলিদা গরা ফরিবো, নইলে গোটা সমাজ বরবাদ গরি ফেলাইবো। আল্লাহ পাক রব্বুল আলামিন আঁরারে এক নম্বর হাঁটি মুসলমান অইবার তৌফিক দান গরুক, আমিন হন। আঁরা হনঅ অপারগ নয়, আঁরা অপারগ নে? আঁরা অপারগ নে? মসজিদত গেলে হনিকিয়ে টানি ধরি বাইর গরি ন হনঅ দে এ যাবত? হনঅ অপারগ নয়। তো মসজিদ হালি। তো মসজিদ হালি, আঁরা হনঅ অপারগ নয়। কিয়া মুনাফেক দে? মুনাফেকল্লা বেহেস্ত নাই। হাঁটি মুসলমান অইবল্লা দোয়া গরন গই। হাঁটি মুসলমান অইবল্লা আল্লাহ হাঁচে দোয়া গরন গই। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হন। ادخلوا في السلم كافة, ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকো। ইসলাম ধর্ম ফরিফুর্ণ ধর্ম নাকি অফরিফুর্ণ ধর্ম? ইসলাম ধর্ম কি ফরিফুর্ণ ধর্ম নাকি অফরিফুর্ণ ধর্ম? ফরিফুর্ণ ধর্ম। কিন্তু ইসলাম ধর্মর মইধ্যে বেগ্গিন আছে, মাথার চুল হাডানি অইতে ধরি নখ হাডন ফইয্যন্ত সম্পূর্ণ বেগ্গিন ইসলামর মইধ্যে আছে। কিন্তু আঁরা মুসলমান অনর ফরেও হাঁটি মুসলমান দাবি গরিয়েরে নাইতর দোয়ানত যাইয়েরে চুল ছাডি দইর নাকি মেসি এবং নেইমারর ঢেক্কিয়া গরিয়েরে। আঁরা কি মুসলমান নাকি মুনাফেক? কি আল্লাহর রসুলে বেগ্গিন হই গিয়ে, ইয়ে হই ন যাদে নে? চুল কেনগরি ছাডিবি? নাইতর দোয়ানর মইধ্যে ছবি চাই চাই গরি চুল ছাডি দি। নাইতর দোয়ানত আছে না নাই এন্ডিল্লা? কি আল্লাহর রসুলে ইয়ান হই ন যাদে? কেনগরি চুল ছাডিবো ইয়ান হই ন যাদে? নাইতর দোয়ানর মইধ্যে যেন্ডিল্লা ছবি দিয়ে, ছবি চাই চাই চুল ছাডি দি। শীতকালে হালকা চুল অইবান। শীতকালে হালকা চুল হন্ডিল্লা। মাথার নান রাহি দে আগরা চুলি ফেলাই দিন। ইয়ো এই জামানার ফক চুল ছাডে দে। ছেড়ে দি ছাডি ফেলাইবো। মধ্যে দি উজে দিয়ে এবান তুল্লা গরি রাহি দিবো। ادخلوا في السلم كافة, ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকো। আঁরা কি ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকিত ফারি নে? ঢুকিত ন ফারি। কিয়া? আঁরা মাইনষর হক হাই। আঁরা ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকিত ফারি নে? ন ফারি। কিয়া? আঁরা সুদ হাই। আঁরা ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকিত ফারি নে? ন ফারি। কিয়া? আঁরা ঘুষ হাই। আল্লাহ পাক রব্বুল আলামিন হঅর, "ادخلوا في السلم كافة", ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকো। কিন্তু আঁরা আয়াত ইবা ফরিয়েরও, মানিয়েরও, বেগ্গিন জাননর ফরেও, আঁরাত্তু সুদ হা ফরের, আঁরাত্তু ঘুষ হা ফরের, আঁরাত্তু আরজনর জাগা হা ফরের, আঁরাত্তু আরজনর জাগা দহল গরা ফরের, আঁরাত্তু অবৈধ পন্থায় টিঁয়া উপার্জন গরা ফরের। কিয়া? আঁরা মুসলমান অই ন ফারি দে? ادخلوا في السلم كافة, ফরিফুর্ণভাবে ইসলাম ধর্মত ঢুকো। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দুনিয়াত আইবার আগে সময়য়ানরে হঅ দে আইয়ামে জাহিলিয়ত। গাছ ফুজা, বাঁশ ফুজা, দরহা ফুজা, যত প্রকারর ফুজা আছে, সমস্ত ফুজা বেগ্গিন গইত্তো। এমনকি নিজর মাইয়া, জন্মদাতা মাইয়া, মাইয়াফুয়া সন্তানরে নিজর বাফে জিয়াতা গাড়িয়েরে মারি ফেলতো। গাড়িয়েরে মাইরতো দে নয়, মারিয়েরে গেইত্তো দে। হন্নান? কি আগে মারি ফেলাইয়ে, মারিয়েরে গেইয়ে? নাকি গাড়িয়েরে মাইরগে দে? গাড়িয়েরে মাইরগে দে, মারিয়েরে গেইয়ে দে নয়। জিয়াতা গাড়ি ফেলাইয়ে। আল্লাহ পাক রব্বুল আলামিন ঘটনা ইন উল্লেখ গরের। وإذا بشر أحدكم بالأنثى ظل وجهه مسودا وهو كظيم. চার দোয়ানর মইধ্যে চার মানুষ উগ্গা যাইয়েরে হঅর দে, তোঁয়াত্তুন উগ্গা মাইয়াফুয়া অইয়ে। وإذا بشر أحدكم بالأنثى, তোঁয়াত্তুন উগ্গা মাইয়াফুয়া অইয়ে। হবর ইয়ান হুননর সাথে সাথে ظل وجهه مسودا, চেয়ারা ইয়ান হালা গরি ফেলতো। وهو كظيم, ফুয়ার ফরে স্ট্রোক গইত্তো। কেন গইত্তো? জিয়াতা গাড়ি ফেলতো। অধিকার ন আছিল, মাইয়াফুয়ার অধিকার ন আছিল। আইয়ামে জাহিলিয়তর যুগত মাইয়াফোয়া জীবিত থক ইয়ান ন আছিল। আর কি ন আছিল? আইয়ামে জাহিলিয়তত মাইয়াফোয়া অক্কলে সম্পত্তি ন ফাইতো। কি ন ফাইতো? সম্পত্তি, ফারহা ন ফাইতো। ইসলাম ধর্ম আইয়েরে, ইসলাম ধর্ম আইয়েরে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাইয়াফোয়া অক্কলর অধিকার প্রতিষ্ঠা গইজ্জে। সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন কুরআন শরীফর আয়াত নাজিল গরি মাইয়াফোয়া মরত্তল্লাই তরহার ব্যবস্থা গইজ্জে। সুবহানাল্লাহ। আগে তরহা ন ফাইতো। আগে কি? তরহা ন ফাইতো। ইসলাম ধর্ম আইবার আগে। ইয়া কিন্তু তরহা ফায় নাকি ন ফায়? মাইয়াফোয়া অক্কলে তরহা ফায় নাকি ন ফায়? ফুল ন ফায়। উগ্গা মানুষ মারা গিয়ে, হতা বুঝি লইয়ন। উগ্গা মানুষ মারা গিয়ে। মারা যঅনর ফরে মানুষ ইবাত্তুন যে সম্পত্তি ইন আছে, যে সম্পত্তি ইন আছে, সম্পত্তি ইনর মইধ্যে সর্বপ্রথম হরচ গরনর নিয়ম নীতি, নিয়ম নীতি বন্টন গইজ্জে, সিরাজিওয়ালায় প্রথম পৃষ্ঠা লেইক্কে কি, সর্বপ্রথম মানুষ মারা যঅনর ফরে ইবার সম্পত্তিত্তুন, ইবার টিয়াত্তুন কবর, কফন, দফনর ব্যবস্থা গরা ফরিবো। সমাজর মইধ্যে এইল্লা হনো মানুষ নাই, আঁরা কবর কুইত্তাম ন, আঁরা টিয়া দিয়া ফরিবো। তইলে যিবা মারা গিয়ে ইবার ফকেটর টিয়া দিয়েরে কবর কুইত্তে টিয়া দিয়া ফরিবো। ইবার টিয়া দিয়েরে কফন আনা ফরিবো। ইয়া তো আঁরার দেশর মইধ্যে মাশাআল্লাহ এক্কান নীতি অই গিয়ে, কবর কুইল্লে টিয়া ন লয়। সোয়াবর হাম দেই। কফন বড় ফোয়ায়ে এন্ডিল্লা আত্মীয় স্বজনে দি ফেলায়। মুর্দা মারা গিয়ে দে ইবার ফকেটত্তু হরচ ন অয়। 1 নম্বর হরচ কি? নিজর কফন দফন মুর্দার টিয়া মারা গিয়ে দে ইবাত্তুন ফকেটত্তুন দিয়া ফরিবো। 2 নম্বর, মানুষ্যা যদি হনো ঋণ রাহি গিয়ে দে অয়, ঋণ, করজ যদি রাহি গিয়ে দে অয়, করজ উন ফরিশোধ গরা ফরিবো। করজ উন? ন মাতর উয়া। করজ উন? করজ ফরিশোধ গরা ফরিবো। করজ ফরিশোধ গইত্তে যাইয়েরে যদি সমস্ত সম্পত্তি বেগ্গিন বেচা ফেললো, বেগ্গিন বেচি ফেলা ফরিবো। তও করজ ফরিশোধ গরা ফরিবো। আঁরার দেশত সর্বপ্রথম মারা গিয়ে দে ব্যক্তিত্তুন করজ ফাইবো দে বউয়ে, মহরানা। কি? মহরানা। মহরানা আদায় ন গরি। মহরানা আদায় গরিবার নিয়ত নেই। 2.5 বছর টিয়া দেনা গুনা গরি দি। মহরানা আদায় ন গরি, আদায় গরিবার নিয়ত নেই। ও গই, মাফ গরি দিবো। নয়, 2.5 বছর টিয়া দেনা গুনা গরি দি আঁরা। সর্বপ্রথম হক ফাইবো দে বউয়ে, মহরানা হিসাবে। এতুকুন করজ অইয়ে দে, যে করজ আদায় গইত্তে যদি সমস্ত সম্পদ, টিয়া ফইসা, সম্পত্তি বেগ্গিন বেচা ফেললো, বেগ্গিন বেচি ফেলা ফরিবো, তও করজ ফরিশোধ গরা ফরিবো। 3 নম্বর, হনো জায়েজ ওসিয়ত যদি গরি দে অয়, বাপ মারা যাইবার আগে বা মা মারা যাইবার আগে যদি নিয়ত গরি দে অয়, আঁর 1 ঘন্টা জাগা মসজিদত দিয়ুম, আঁর 1 ঘন্টা জাগা মাদ্রাসাত দিয়ুম, আঁর 1 ঘন্টা জাগা ফলানা দিয়ুম, এন্ডিল্লা যদি জায়েজ ওসিয়ত গরি দে অয়, তইলে ওসিয়ত ইন ফুরান গরা ফরিবো। 4 নম্বর, ইয়ার ফরে বউয়ে দে ফোয়া সহ জাগা ভাগ গরিবো। ফথমে গোসল, কফন দফন। 2 নম্বর করজ। 3 নম্বর ওসিয়ত। 4 নম্বরর মইধ্যে নিজর সম্পত্তি ফোয়া সহ ভাগ গরিবো। হন্ডিল্লা ফাইবো? মাইয়াফোয়া, মরতফোয়া। মাইয়াফোয়া অদ্দক, মরতফোয়া ফুল। يوصيكم الله للذكر مثل حظ الأنثيين। মরতফোয়া যদি 2 ঘন্টা ফেলে, মাইয়াফোয়া ফাইবো দে 1 ঘন্টা, আল্লাহ নির্ধারিত গরি দিয়ে। নির্দিষ্ট গরি দিয়ে নাকি ন দে? দিয়ে। হদ্দুর ফাইবো? মরতফোয়া যেদ্দুর, মাইয়াফোয়া ইয়ার অদ্দক। হত্তুন হত্তুন ফাইবো? আঁরার দেশর মইধ্যে ইয়ান বড় ভুল গরিয়া। ও ভাই, বড় ভুল। আঁরার দেশত মাইয়াফোয়া অক্কলে তরহা ন দে। সহজে ন দে। মাইয়াফোয়া অক্কলে তরহা ন ফায় বুলি হয়। মাইয়াফোয়া অক্কলে হত্তুন হত্তুন ফাইবো? মরতফোয়ায় যেত্তুন যেত্তুন ফাইবো, মাইয়াফোয়ায়ও এত্তুন এত্তুন ফাইবো। হন চাই? মরতফোয়ায় যেত্তুন যেত্তুন ফাইবো, মাইয়াফোয়ায়ও, মাইয়াফোয়ায়ও এত্তুন ফাইবো। আঁরার দেশর মাঝে এক্কান রীতি অই গিয়ে দে, ন বিডাত্তুন ন ফাই। নাজমিন ফাই, নাজমিন বলে মাইয়াফোয়ায়। মরদফোয়ায় যেত্তুন যেত্তুন ফাইবো, মাইয়াফোয়া ইবায় এত্তুন ফাইবো। মারা গেইয়ে দে ইবাত্তুন গরু আছে, ইবাত্তুন যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনেও ফাইবো। মারা গেইয়ে দে ইবাত্তুন হঅর আছে, হঅর ইয়ানর মইধ্যে যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনেও ফাইবো। মারা গেইয়ে দে ইবাত্তুন জাগা আছে, ভিডা আছে, যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনে ফাইবো। ব্যাংকত টিঁয়া আছে, যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনে ফাইবো। ধানর মইধ্যে, গোলার মইধ্যে ধান আছে, যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনে ফাইবো। বাসন কুডার রাগি মারা গিয়ে দে ইবা, যেন্ডিল্লা ভাইয়ে ফাইবো, এন্ডিল্লা বইনে ফাইবো। জীবনর মইধ্যে এই যাবত হনদিন ভাগ গইজ্জি নি আঁরা বাসন কুডারা? জাগা ভাগ গইজ্জি নি? মরদফোয়ায় যেডে যেডে ফাইবো, মাইয়াফোয়ায়ও এডে এডে ফাইবো। ঘরত চাল রাগিয়ে চাল, চালর বিম বিম। এডে যেন্ডিল্লা মরদফোয়ায় ফাইবো, মাইয়াফোয়ায়ও ফাইবো। হদ্দুর ফাইবো? ন মাতর বা। এহন ন হইয়ি দে। হদ্দুর ফাইবো? অদ্দক। হত্তুন হত্তুন ফাইবো? যেডে যেত্তুন যেত্তুন মরদফোয়ায় ফাইবো, এত্তুন এত্তুন মাইয়াফোয়ায় ফাইবো। আঁরার দেশর মইধ্যে আলহামদুলিল্লাহ বইন বেশি দয়ালু, ও। বইন বেশি কি? বইন বেশি দয়ালু। ফেনীর মইধ্যে বলে উগ্গা মুফতি ফয়জুল্লাহ সাব আছিল, মুফতি ফয়জুল্লাহ সাব। ফেনীর। আল্লাহু আকবার। ফেনীর মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি। মুফতি ফয়জুল্লাহ সাবর আব্বা মারা গিয়ে। আব্বা মারা যঅনর ফরে গোসল, কফন, দফন বেগ্গিন দিয়ে। দঅনর ফরে ঘরর মইধ্যে ভাই বেরাদর, বইন, ছোড ভাই অক্কল লইয়েরে বইস্যে। বইয়নর ফরে মুফতি ফয়জুল্লাহ সাবে ভাই বইন অক্কলরে হঅদ্দে, "অ ভাই, অ বইন, আঁর বাপ মারা গিয়ে, এহন আঁরা জাগা সম্পত্তি এক্কা ভাগ গরি ফেলাই না। জাগা সম্পত্তি এক্কা ভাগ গরি ফেলাই।" আঁরার দেশর মইধ্যে যদি বাপ মারা যঅনর ফরে ভাই বেরাদর বেগ্গুন মিলি যদি জাগা ভাগ গইত্তো বইলে, সমাজর মইধ্যে কি হইবো? চাবো। এনে মরগি মত্তার নাম দি ভাগ গরি ফেলাদ্দে। মুফতি ফয়জুল্লাহ সাব, ফেনীর মুফতি ফয়জুল্লাহ সাবর বাপ মারা যঅনর সাথে সাথে ভাই বেরাদর বেগ্গুন লই বইস্যে। অ ভাই, অ বইন, আঁর বাপ মারা গিয়ে। জাগা আঁই ভাগ গরি ফেলাই। বইন উগ্গা মাতি উইট্যে বলে, "অ ভাই, অ ভাই, এই যে আঁর বাপ মারা গিয়ে দে 1 ঘন্টা ন অর। জাগা, এনে দত জাগা ফারন গুজেদ্দে নে, জাগা লাগেদ্দে নে?" মুফতি ফয়জুল্লাহ সাবে হঅদ্দে, "অ বইন, আঁর তো জাগা লাগেদ্দে বইস্যি দে নয়। আঁর বাপ মারা যঅনর সাথে সাথে আঁর বাপর সম্পত্তি আঁর ভাই বইনর মালিক অই গিয়ে। এহন তোঁয়ার হক আঁই হাইতাম, আঁর হক তুঁই হাইতা, ইতাল্লা তাদের ভাগ গরি ফেলাই।" ইয়া তো আঁরার দেশর মইধ্যে কি? আঁরার ফারাত কি? আঁরার সমাজত কি? আঁরার দেশত কি? আঁরার ইউনিয়নত কি? আঁরার ওয়ার্ডত কি? আঁরার থানাত কি? সর্বপ্রথম মানুষ মারা যঅনর ফরে হবরর সাথে হারিয়েরে আইয়েরে ঘরর মইধ্যে বইয়েরে মেজান কেঙ্গরি দিয়ে। হবরদার, আজিয়া ওয়াজত্তু এক্কান সবক লন। হবরদার এলাকার ফইর ফহুর। মেজান যদি হনো কিয়ায় নিজর এক একক ফইসা দিয়েরে তৈলে দিবান। আর যদি জাগা সম্পত্তি ভাগ অইবার আগদি যদি মেজান দিয়ন দে অয়, মেজানও দুজকত, তুইও দুজকত, তোঁয়ার বাপও দুজকত। জাগা সম্পত্তি ভাগ গরিবার আগদি হইলে মেজান দিয়ে দে। একক ফইসা দিয়েরে, না, আঁই আঁর বাফল্লাই একক ফইসা, আঁর হামাইয়া ফইসা দি দিয়ুম দে, দে ভালা, অসুবিধা নাই। জাগা সম্পত্তি ভাগ অইবার আগদি, এত্তুন যদি হনিকিয়া যদি, জাগা সম্পত্তিত্তুন যদি হনিকিয়া যদি মেজান দিয়ে দে অয়, মেজানও দুজকত, তুইও দুজকত বেডা। আঁরার দেশর মইধ্যে ভুল, মেজান দিবার লাই ফঅল অই যাগই। হনিকিয়া দে, হ্যাঁ, হনিকিয়া দে একক টিয়া দিতে দই, ফোয়া ডঁর আছে। ফোয়া মেজ্জো ওয়া, বেশি টিয়া হামায়। ফোয়া ছোড ওয়া, বেশি টিয়া হামায়। ইবা হঅ দে আঁই একক টিয়া দিয়া, আঁর টিয়া দিয়া মেজান দিয়ুম দে, দে, অসুবিধা নাই। মুফতি ফয়জুল্লাহ সাব জাগা ভাগ গরি ফেলাইয়ে, ভাইয়র ভাইয়র গিন দি ফেলাইয়ে, বইনর গিন বইনরে দি ফেলাইয়ে, গরু ভাগ গরি ফেলাইয়ে। ভাগ গইত্তে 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 আলমারির মইধ্যে এক্কান লুঙ্গি ফাইয়ে, লুঙ্গি ইয়ান ফইয্যন্ত ভাগ গরি দি ফেলাইয়ে। আল্লাহু আকবার। ফেনীর মুফতি ফয়জুল্লাহ সাব হুজুরে বয়ান গরের, যেদিন আঁর বাপ মারা গিয়ে, মারা যাদ্দে এদিন হঠাৎ গরি আঁর বাফত্তুন উগ্গা গেঞ্জি আছিল, গেঞ্জি ইবা খুলিত ন ফারি, হাডিয়েরে খুল্লি, বেলেট দি হাডিয়েরে খুল্লি, গেঞ্জি ইবা যেত্তে আনি দিয়ে, বেই বইন অক্কলে হদ্দে কি, ও বেই বড় বেই, এই গেঞ্জি ইবা কেন গরিবা দে? মুফতি ফয়জুল্লাহ সাবে হদ্দে কি, ইবা তো আঁর বাফর মালিক আছিল, এই গেঞ্জি ইবা কেন গরিয়ুম? মুফতি ফয়জুল্লাহ সাবর বেই বইন অক্কলে হদ্দে কি, ও বেই, সামান্য হাডা গেঞ্জি ইবা কি ভাগ গরা ফরিবো নে? ইবা তুই ল গই। মুফতি ফয়জুল্লাহ সাবে হদ্দে কি, ও বইন, আজিয়া তুই হদ্দে আঁরে দি ফেলদ্দে, হালিয়া কিয়ামতর ময়দানত আঁই মুফতি ফয়জুল্লাহ সাবরে তুই আঁর বাফর উগ্গা গেঞ্জিল্লাই আঁরে আসামিত বাজাইবা। মুফতি ফয়জুল্লাহ সাব বাফর হাডা গেঞ্জি ইবা ফইজ্জন্ত ভাগ গরি দি ফেলিয়ে হদ্দে। ইবা এক নম্বরর মুসলমান, দুই নম্বরর মুসলমান? এক নম্বরর মুসলমান, দুই নম্বরর মুসলমান। আঁরার দেশর মইধ্যে বইন অক্কল বেশি দয়ালু। বাফ মারা গেইয়ে, বাফ মারা যঅনর ফরে, আল্লাহু আকবার। বইন অক্কল গেইয়ই, বইন অক্কলে বেইয়ত্তুন তরহা ন লয়। 15 বছর গেইয়ই, 20 বছর গেইয়ই। বেইয়ো খুব দয়ালু। বইনে যেত্তে তরহা ন নি যায়, মাসে মাসে চাইতো যায়। ইদ্দা কুরবানিত গুস্ত দে, হাদিয়া দে, শাড়ি দে। শীতকালে দুয়া ফিডা দে, আশ্বিন মাসে ফাকন ফিডা দে। হারে? বইনরে। বইনে 15 বছর বাদে আইয়েরে হদ্দে। বইনে 15 বছর বাদে আইয়েরে হদ্দে, ও বেই, তুই আঁর উঅর খুব দয়া গরিয়ো, আঁরে মাসে মাসে বছরে বছরে হাদিয়া দিতা, আঁই তোঁয়াত্তু হনদিন লাগিয়ত ন লই, আঁই 15 বছর বাদে আইস্যি দে, আঁর বাফর সম্পত্তি এক্কা আঁরে ভাগ গরি দি ফেলো না। আল্লাহু আকবার। বেইয়ে আদেল বেই, ইনসাফ ভিত্তিক বেই। যদি প্রকৃতভাবে হাঁটি যদি বেই অয়, 15 বছর বাদে যেত্তে আইস্যো, ও বইন, তুই 15 বছর ফইজ্জন্ত আঁত্তু লাগিয়ত লইতি, তোর জবিন আছে হেই দে। তুই যেত্তে 15 বছর ফইজ্জন্ত আঁত্তু হন লাগিয়ত ন লস, তুই আঁর প্রতি দয়া গরিগ্যস, আয়, হত্তুন ফাবি দে, যেত্তুন যেত্তুন ফেইয়ে, এত্তুন এত্তুন পরিপূর্ণভাবে বইনরে গছাই দিবো দিয়ে। ইবা দুই নম্বরর মুসলমান। বাফ মারা গেইয়ে দে এদিন দি ফেলাইয়ে দে ইবা এক নম্বরর মুসলমান, যিবা 15 বছর বাদে দি ফেলাইয়ে, ইবা অইলদে দুই নম্বরর মুসলমান। হন পক্ষে এক নম্বরর মুসলমান অই ন ফাইল্লো, দুই নম্বরর মুসলমান অই যাগই। আর উগ্গা ভাই আছে উয়া, জালেম ভাই, 15 বছর বাদে বলে বইন আইস্যে। 15 বছর বাদে বইন আইয়েরে হদ্দে, ও ভাই, তুই তো আঁরে হনদিন ইদ্দে শাড়ি ন দস। আশ্বিন মাসে একটু ফাকন ফিডা ন দস। শীতকালে একটু ফিডা ন দস। কুরবানির দিন গুস্ত ন দস। সেই আঁর বাফ মারা গেইয়ে দে 15 বছর অর, তোত্তু আঁই হনদিন লাগিয়ত ন লই, সেই আঁর সম্পত্তি আঁরে দি ফেলা। বেইয়ে কি হর? কিছু বেদি নয়। কিছু বেদি নয়। বইনে হদ্দে, ইয়ানি হিন্দু ফারা নাকি? হিন্দু ধর্মর মইধ্যে না কিছু ন ফায়? হিন্দু ধর্মর মইধ্যে কিছু ফা ন যায় দে। বইনে হনো তরহা ফা ন যায়। ইয়ান হিন্দু ফারা নে? কেন গরি লবি ল গই। বইনে বলে আস্তে গরি চেয়ারম্যানর হাঁছে গেইয়ে। বইনে আস্তে গরি হড়ে গেইয়ে? চেয়ারম্যান সাবর হাঁছে গেইয়ে। চেয়ারম্যান সাবর হাঁছে যাইয়েরে হদ্দে, আঁই ফলানা বড় মাইয়াফোয়া। আঁই ফলানা বড় মাইয়াফোয়া, তো তুই কিল্লাই আইস্যো দে? আঁর বাফ মারা গেইয়ে দে 15 বছর অর, 15 বছর ফইজ্জন্ত আঁর তরহা ন নি যাই। আঁই যেত্তে আঁর বেইয়ত্তুন তরহা খুঁজিতে গেলাম, আঁর বেই আঁরে এক গেট গেড়া। কি হইয়ে? আঁই বলে তরহা ফাইতাম নয়। চেয়ারম্যান দুই কিসিম, চেয়ারম্যান দুই প্রকার। উগ্গা অইলদে কি ইমামুন আদিলুন, আর উগ্গা অইলদে কি ইমামুন জালিমুন। উগ্গা অইলদে কি ইনসাফ ভিত্তিক চেয়ারম্যান, আর উগ্গা অইলদে কি জালেম চেয়ারম্যান। হনে হদ্দে? আল্লাহর রসুল হাদিসর মইধ্যে হদ্দে, ইমামুন আদিলুন, যে ইমামুন আদিল, ইনসাফ ভিত্তিক চেয়ারম্যান, হালিয়া কিয়ামতর ময়দানত, যে কিয়ামতর ময়দানর মইধ্যে সূর্য থাকিবো দে অইলদে কি এক বাঁশ উঅরে, জাগা ফাইবো দে 1 ফুট, মানুষ বেগ্গুন হাহাকার, ঘাম অইবো দে অইলদে কি কিয়ার আঁডু ফইজ্জন্ত, কিয়ার গেল ফইজ্জন্ত, কিয়ে গলা ফইজ্জন্ত, কিয়ে ঘামর মইধ্যে আঁচুরিবো। এই টাইমর মইধ্যে ইমামুন আদিলুন, ন্যায়পরায়ণ বাদশা, ন্যায়পরায়ণ চেয়ারম্যান, ন্যায়পরায়ণ অইলদে কি মেম্বার, যিবা সমাজর সর্দার, ন্যায় নীতির মোতাবেক বিচার গরে, এন্ডিল্লা চেয়ারম্যান হালিয়া কিয়ামতর ময়দানর মইধ্যে আরশর তলার মইধ্যে ছায়া ফাইবো। সুবহানাল্লাহ। চেয়ারম্যান সাব উয়া ইমামুন আদিলুন, 1 নম্বর চেয়ারম্যান। ইবা কি হঅর? আই। আইয়ো, বইনরে লই চেয়ারম্যান সাবর ঘরর মইধ্যে আইস্যে, ঘরর মইধ্যে আইয়েরে, ওরে ইবা হন হঅ চাই, হঅদ্দে আঁর বইন এরি। ইবা হন? আঁর বইন। ইবা বলে তার হানা ফাইবো? কিছু ফাইতো নয়। ভাইয়ে কি হইয়ে? কিছু ফাইতো নয়। চেয়ারম্যান সাব হঅদ্দে, না, তোর বক্তব্য উনতে আইস্যি দে নয়। তোর বক্তব্য উনিবাল্লা আইস্যি দে নয়। 1 নম্বর হাঁটি চেয়ারম্যান, ইমামুন আদিলুন, ইবা ভাইয়ত্তুন সদ্দার মদ্দার ডাহি বিচার গরি, ভাইয়ে যিয়ত যিয়ত ফাইয়ে, বইনরেও ইয়ত ইয়ত লই দিয়ে। ইবা অইলদে গিয়া এই জমানার মইধ্যে ইমামুন আদিলুন, যেই সমাজত, যেই ইউনিয়নর মইধ্যে এন্ডিল্লা উগ্গা চেয়ারম্যান ফাইয়ে, এই ইউনিয়নর মইধ্যে আল্লাহর রহমত নাজিল অইয়ে। আর উগ্গা অইলদে কি ইমামুন জালিমুন, জালেম চেয়ারম্যান। হন্নুয়া? বইনে বলে গেইয়ে চেয়ারম্যানর হাছে। চেয়ারম্যান সাব, আঁর ফলনা বড় মাইয়াফোয়া, আঁর বাপ মারা গেইয়ে দে 15 বছরর। আঁই বলে আঁর ভাইয়ত্তু তরহা ন ফাইয়ুম। তরহা ন দেদ্দে। আইচ্ছা, হে তুঁই যঅ গই তইলে। এক সাপ্তা বাদে আঁই তোঁয়ারে হবর দিয়ুম। এন্ডিল্লা হইয়ে। ইয়ার ফরদিন চেয়ারম্যান সাবে ভাইয়রে কল দিয়ে। ওরা ইবা তোর বইন নে? ফলান জাগাত বিয়া দিয়ে যে? অ, ইবা তো তোর নামে এক্কান মামলা গরি গিয়ে। কি মামলা স্যার? হঅদ্দে, তরহা ফাইবো হঅদ্দে। কি ফাইবো হঅদ্দে? তরহা ফাইবো হঅদ্দে। চেয়ারম্যান সাব, এক্কান বুদ্ধি দঅন না। চেয়ারম্যান সাব তো কি দুয়া দিয়ে? বুদ্ধি দুয়া দে, বুদ্ধি। চেয়ারম্যান সাব, এক্কান বুদ্ধি দঅন না। আল্লাহু আকবার। চেয়ারম্যান সাবে বুদ্ধি দিয়ে। এই দে হালি দাহা গরিস, 50,000 টিয়া দিস। ভাইয়ে 50,000 উগ্গা টিয়া দিয়ে। আল্লাহু আকবার। ভাইয়ে কি দিয়ে? ভাইয়ে 50,000 উগ্গা টিয়া দিয়ে। এই 50,000 উগ্গা টিয়া ভাইয়েরে দিয়ে দে, ভাইয়ে দিয়ে দে চেয়ারম্যানরে। কি বইনরে তরহা দিবাল্লাই নাকি ন দিবাল্লাই? ন দিবাল্লাই। قال رسول الله صلى الله عليه وسلم: الراشي والمرتشي كلاهما في النار. আল্লাহর রসুল হাদিস শরীফর মইধ্যে বয়ান ফরমাদ্দে কি, ঘুষ হঅইন্না, ঘুষ দঅইন্না, كلاهما في النار। ঘুষ দিয়ে দে বইনরে তরহা ন দিবাল্লাই, ভাই তো জাহান্নামি। চেয়ারম্যান সাবে ঘুষ লইয়ে দে, ভাইয়র ফক্ক অইয়েরে বইনরে তরহা ন দিবাল্লাই, ইতো জাহান্নামি। হনে হঅদ্দে? ন মাতর উয়া, হনে হঅদ্দে? আল্লাহর রসুল হঅদ্দে, আঁই হইদ্দে ন, আঁই তো রন, আঁই তো মেকর রন, আঁই হই দিদ্দে। الراشي والمرتشي كلاهما في النار। যিবা ঘুষ দিয়ে, যিবা ঘুষ লইয়ে, ঘুষ দঅইন্না, ঘুষ লঅইন্না, كلاهما في النار। দুনোজন অইলদে কি জাহান্নামি। 50,000 উগ্গা টিয়া লই, 50,000 উগ্গা টিয়া লই বইনরে এক সাপ্তা বাদে ডাইক্কে, ওই কে ইয়ো, আইস্যে, চেয়ারম্যান সাবর ডাহানর ফরে, বইনরে হঅদ্দে, আঁই তোঁয়ার ভাইর লই হতাবার্তা হইলাম। তুঁই মাইয়াফোয়া মানুষ তো, ভিডাত্তু ফাইতা নয়। তুঁই মাইয়াফোয়া মানুষ তো, রোডে সাইডে জাগা আছে নি ফাইতা নয়। তুঁই মাইয়াফোয়া মানুষ তো, গরু ছঅল ফাইতা নয়। ওই নাল জমিন, ঢাফা জমিন আছে তো ঢাফা। এত্তু 2 ঘন্টা আন্দাজ চাইবা। قال رسول الله صلى الله عليه وسلم: عدل يوم أفضل من ستة، عدل يوم। একদিনর ন্যায় বিচার, একদিনর ন্যায় বিচার। أفضل من عبادة 60 سنة। 60 বছর নফল এবাদত গইল্লে যে সওয়াব, উগ্গুয়া চেয়ারম্যান সাব যদি হনোদিন উগ্গুয়া ন্যায় বিচার গরি দে অয়, ন্যায় বিচার যদি গরি দে অয়, 60 বছর নফল এবাদত গইল্লে যে সওয়াব, আল্লাহ এই সওয়াব দান গরিবো। সুবহানাল্লাহ। الراشي والمرتشي كلاهما في النار। ঘুষ হইন্যা, ঘুষ দইন্যা, দুনোজন দুজখি। দুনোজন কি? দুনোজন দুজখি। নিজর হকর টিঁয়ার লাই ঘুষ দঅন জায়েজ আছে, চাই আরেক্কান ন বুইজ্জন। নিজর হক জাগার লাই, নিজর হক জাগা, RS, BS, CS যত প্রকারর হাগজ ফন্না আছে, হাগজ ফন্না বেগ্গিন আঁর নামে। কিন্তু আঁর জাগান আর একজনে দহল গরি হাই ফেলার। ইতে ইতারে ঘুষ দিয়ে দে, ইতে হাম গরি দের। আঁর জাগান, আঁর RS, BS, CS, যত প্রকারর হাগজ আছে, ইন যদি আঁর নামে অদ্দে অয়, আঁর বাফর দিন্না শর্ত, আঁর বাফর দিন্না জাগা যদি অদ্দে অয়, আঁর জাগান যদি আর দহল গরি ফেলাদ্দে অয়, তইলে এই দহল জাগান উদ্ধার গরিবার লাই হনিকারে ঘুষ দঅন্নান জায়েজ আছে। عدل يوم أفضل من عبادة 60 سنة। একদিনর ন্যায় বিচার 60 বছর নফল এবাদত বড় উত্তম। শুধু বইনর হক নয়, হনিকিয়ার জাগা, হনিকিয়ার এক্কান জাগা, হনিকিয়ার এক্কান জাগা নাহক হাই ফেলার ঘুষর মাধ্যমে। তইলে ঘুষ হইন্না, ঘুষ যিবা দিয়ে, ঘুষ যিবা লইয়ে, كلاهما في النار, দুনোজন জাহান্নামী। ইতাল্লাই অনুরোধ গরিগম বাজি, ইন বেগ্গুন সমাজর ক্যান্সার। আঁরার সমাজর মধ্যে বেশি, সমাজর ক্যান্সার ইন বেগ্গিন। আর উগ্গা অইলদে কি, হকর মধ্যে যাই আর উগ্গা সুদ। হকর মধ্যে আর উগ্গা যাই কি? সুদ, সুদ। আঁরার দেশর মধ্যে সুদি আছে না? আঁরার দেশত সুদি আছে না? আল্লাহু আকবার। আর উগ্গা অইলদে কি সুদ? সুদ হইন্না, সুদ দইন্না, সুদ লইন্না, সুদর সাক্ষী বনইন্না। لعن رسول الله صلى الله عليه وسلم آكل الربا وموكله وشاهديه وكاتبه وقال هم سواء। আল্লাহর রসুল হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওই চাইর ব্যক্তির উঅর লানত গরের, যিবা সুদ হইন্না, সুদ দে, ইবার উঅরদি আল্লাহর লানত। 2 নম্বর সুদ দে দে, ইবার উঅরদি আল্লাহর লানত। 3 নম্বর সুদর সাক্ষী বনইন্না, ইবার উঅরদি আল্লাহর লানত। 3 নম্বর সুদর ডাইরেক্টর, ইবার উঅরদি আল্লাহর লানত। قال رسول الله صلى الله عليه وسلم: درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية। আল্লাহর রসুল হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, الربا 70 جزءا، أيسرها أن ينكح الرجل أمه। সুদর মধ্যে 70 গান গুনাহ। সুদর মধ্যে, হন, সুদর মধ্যে 70 গান গুনাহ। الربا 70 جزءا। সুদর মধ্যে 70 গান গুনাহ। أيسرها أن ينكح الرجل أمه। 70 নম্বরর গুনাহ যিয়ান আছে, ইয়ান অইলদে নিজর মার লয় জেনা গরন। ইয়ান আঁরার দেশর সুদি হারবার গুনাহ শুনে, বাবা দে। সমাজর সর্দার। সমাজত ইতে এহন খুব বাবা, কিন্তু ইতে সুদ হারবারি। ইতে কিন্তু সুদ হাই। ইতে বলে কি না চাও হেই। ইতে না সালাম দি। ইতে নাস্তা গরি না নাস্তা হেই। ইতে ভাতর দঅ দি না ভাতর দঅ হেই। কিন্তু ইতে সুদ হাই। قال رسول الله صلى الله عليه وسلم: الربا 70 جزءا، أيسرها أن ينكح الرجل أمه। সুদর মধ্যে 70 গান গুনাহ, সুদর মধ্যে 70 গান গুনাহ, সুদর মধ্যে 70 গান গুনাহ। 1 নম্বর গান বেশি বড়, 2 নম্বর গান ইয়াত্তু বড় এক্কা ছোড হম, 3 নম্বর গান আরেক্কা ছোড হম, 4 নম্বর গান আরেক্কা ছোড হম। আল্লাহর রসুল হঅদ্দে কি সুদর মধ্যে 70 গান গুনাহ, 70 নম্বরর গুনাহ যিয়ান আছে, ইয়ান নিজর মার লয় জেনা গরন। 70 নম্বর গুনাহ যদি নিজর মার লয় জেনা অদ্দে অয়, 1 নম্বর গান হত বড় অইবো আল্লাহ মালুম। قال رسول الله صلى الله عليه وسلم: درهم ربا يأكله الرجل وهو يعلم أشد من 36 زنية। আল্লাহর রসুল হাদিস শরীফর মধ্যে বয়ান ফরমার, درهم ربا, সুদর উগ্গা টিয়া, يأكله الرجل, যে মানুষে হাইয়ে, وهو يعلم, ইবা সুদ দে ইয়ান জানে। সুদ দে ইয়ান, درهم ربا, সুদর উগ্গা টিয়া, يأكله الرجل, যে মানুষে হাইয়ে, وهو يعلم, সুদর টিয়া দে ইয়ান জানে। হন্ডিল্লা গুনাহ অইবো? أشد من 36 زانية, নিজর মার লাই 36 বার জেনা গইল্লে যে গুনাহ, তার চাইতে বেশি গুনাহ। ও বাপ, সুদি অল সমাজর ক্যান্সার। ফরর হক হইন্যা সমাজর ক্যান্সার। সমাজত মুনাফেক, মুসলমান নামধারী মুনাফেক, সমাজর ক্যান্সার। হনো আতর মইধ্যে ক্যান্সার অইলে হাডি ফেলান ছাড়া উফায় নাই। এসব মানুষ সমাজর মইধ্যে যদি থাহে দে অয়, সমাজ বরবাদ গরি দিবো। সমাজ বরবাদ অইবার আগদি সমাজত উনরে আলো গরি দিয়া দিবো। সমাজর ক্যান্সার, হনে হদ্দে? আল্লার রসুলে হদ্দে। আঁই হইদ্দে নয়। দুষ আঁর ন দিয়ো নাই, অর নাই, মেকর নাই, হইদ্দে। ادخلوا في السلم كافة। ফরিফুর্নভাবে ইসলামত ঢুকো। ফরিফুর্ন ধর্ম, ফরিফুর্ন ধর্ম ইসলাম। ইসলাম ধর্মর মইধ্যে ফরিফুর্ন ঢুকো। আর তোঁয়ারা ফরিফুর্নভাবে ইসলাম ধর্মত ঢুকো। ঠেঙে মানিলাম, আতে ন মানিলাম, আতে মানিলাম, ঠেঙে ন মানিলাম, এন্ডিল্লা নয়। ফরিফুর্নভাবে ইসলাম ধর্মত ঢুকো। ولا تتبعوا خطوات الشيطان, শয়তানর এত্তেবা ন গরিবা, শয়তানর এত্তেবা ন গরিবা, শয়তানর হতা ন মানিবা। কিয়া? إنه لكم عدو مبين, শয়তান যিবা যিবা প্রকাশ্য দুশমন। শয়তান কি? প্রকাশ্য, শয়তান যিবা যিবা প্রকাশ্য দুশমন। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে যেদিন হতা হইলাম, আমল গরিবল্লা তৌফিক দান গরুক, আমিন হন। আমিন ন হইবেন? আমিন হন। আসরর ফরে দোয়া কবুল অয়। হাদিস শরীফর মইধ্যে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমাদ্দে কি, যে মানুষ জুমার দিন আসরর নামাজর ফরে সালাম ফিরাই অদত বই থাহি, হনিকিয়াল্লা হতাবার্তা হন ছাড়া, যে মানুষ 80 বার দরুদ শরীফ ফরিবো, اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما, আল্লার রসুলে বয়ান ফরমাদ্দে কি, আল্লাহ পাক রব্বুল আলামিন 80 বছরর গুনাহ মাফ গরি দিবো। 80 বছরর গুনাহ আল্লাহ মাফ গরি দিবো। ইতাল্লাই আর আল্লার রসুলে বয়ান ফরমাদ্দে কি, জুমার দিন এন এক্কান সময় আছে, যে সময়র মইধ্যে আল্লাহ পাক রব্বুল আলামিন দোয়া কবুল গরে। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান ফরমার, সময় ইয়ান হন্নান, ইয়ান অইলদে কি, আসর অইতে মাগরিব ফইজ্জন্ত, জুমার দিন আসর অইতে মাগরিব ফইজ্জন্ত যে ব্যক্তি আল্লার হাঁছে দোয়া গরিবো, আল্লাহ অবশ্যই অবশ্যই দোয়া কবুল গরিবো। সুবহানাল্লাহ। ইতাল্লাই এহন যাতে দোয়া কবুল অনর সময়, বেগ্গুনে দোয়া গরিয়ুম, মাহফিলর কামিয়াবিল্লা দোয়া গরিবেন। আর যেদুকুন বক্তা দাওয়াত দিয়ে, বক্তা বেগ্গুন যথাসময় ফরিফুর্নভাবে সুস্থতার সহিত আইত ফারিবার লাই বেগ্গুনে দোয়া গরিবেন। এই মাহফিল্লান তা কিয়ামত জারি থাকে ফান বেগ্গুনে দোয়া গরিবেন। وآخر دعوانا أن الحمد لله رب العالمين. এই দরুদ শরীফ ফরন। اللهم صل على سيدنا ونبينا وشفيعنا وحبيبنا وطبيبنا ومولانا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. اللهم صل على روح محمد في الأرواح، وعلى جسده في الأجساد، وعلى قبره في القبور. اللهم آمين. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار، وقنا عذاب القبر، وقنا عذاب الحشر، وقنا عذاب الپلصراط. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب يسر ولا تعسر وتمم علينا بالخير. اللهم إني أسألك الجنة الفردوس ونعوذ بك من النار. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام. اللهم إني أسألك الجنة ونعوذ بك من النار. ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, পবিত্র জুমার দিন মওলা, ইয়া আল্লাহ, আসরর নামাজর ফরতে সূর্য ডুবিবার আগে ফইয্যন্ত যেদিন হতা হইলাম, ইয়া আল্লাহ, হইয়া উনাইয়া উভয় দলরে আমল গরিবার লাই তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, যে উদ্দেশ্য লইয়েরে মাহফিল্লান গরি গেইয়্যি, ইয়া আল্লাহ, তা কিয়ামত মাহফিল্লান জারি রাইক্কন আল্লাহ। ইয়া আল্লাহ, মাহফিল্লান নানে এলে হেদায়েতর জারিয়া হিসাবে কবুল গরি লইয়ন আল্লাহ। ইয়া আল্লাহ, যারা ঘরর, ইয়া আল্লাহ, বেগ্গুনরে এক এবং নেক বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, মসজিদর ফাশে কবরস্থান, ইয়া আল্লাহ, অনেক আত্মীয় স্বজন মুরব্বি অক্কল, ইয়া আল্লাহ, আঁরার মিক্কা চাই থাইক্যে, ইয়া আল্লাহ, তারার জিন্দেগির সমস্ত গুনাহ হতা মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবর মধ্যে শায়িত অইয়্যে, ইয়া আল্লাহ, তারার কবর রওজাতুম মিন রিয়াদিল জান্নাহ বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, যেদিন হাজত আছে, ইয়া আল্লাহ, হাদিস শরীফর মধ্যে আল্লাহর রসুলে বয়ান ফরমায়, ইয়া আল্লাহ, আসরর ফরে দোয়া কবুল অনর সময়, ইয়া আল্লাহ, ইয়া আল্লাহ, আঁরা তো খুঁজির ন জানি, চাইর ন জানির। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, আঁরার জিন্দেগির সমস্ত গুনাহ হতা মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, সগিরা গুনাহ, কবিরা গুনাহ, শিরিক গুনাহ, বেদাত গুনাহ, জাহেরি গুনাহ, বাতেনি গুনাহ, প্রকাশ্য গুনাহ, অপ্রকাশ্য গুনাহ, ইয়া আল্লাহ, রাইতর গুনাহ, দিনর গুনাহ, ইয়া আল্লাহ, সমস্ত গুনাহ মাফ গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে করোনা ভাইরাসত্তুন হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে ওমিক্রনত্তুন হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে সমস্ত আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, আঁরা বেগ্গুনরে এক এবং নেক বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে এক এবং নেক বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনরে এক এবং নেক বানাই দিয়ন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ইয়া আল্লাহ, যেদিন শেষ নিঃশ্বাস ত্যাগ গরি গিয়ুম, ইয়া আল্লাহ, হেট্টেত উডিবার আগে আগে, ইয়া আল্লাহ, তিন্নান কাফনর হঅর ফরিবার আগে আগে, দুইয়ান এহরামর হঅর ফরি মক্কা মদিনা জিয়ারত নসিব ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া রহমান রহিম, তিন্নান এহরামর হঅর, ইয়া আল্লাহ, কাফনর হঅর ফরিবার আগে দুইয়ান এহরামর হঅর ফরি হারামাইন শরীফাইন জিয়ারত নসিব ফরমাইয়ন আল্লাহ। मदीना न देखा तो कुछ भी न देखा, मोहम्मद की रोज़ा दिखा दे खुदाया। साहिल से लगा दे मेरे अश्कों का सफीना, आँखों से दिखा दे मुझे मक्का ओ मदीना। जिस घड़ी निकले बदन से मेरे जान, कलिमाए तौहीद हो विरदे ज़ुबान। ইয়া আল্লাহ, ইয়া রহমান রহিম, ইয়া আল্লাহ, যেদুক্কুন মানুষে হাত তুইল্যে, ইয়া আল্লাহ, যেদিক্কুন মকাসেদে হাসানা আছে, ইয়া আল্লাহ, বেগ্গুনর মকাসেদে হাসানা ফুরন গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, বেগ্গুনর মকাসেদে হাসানা ফুরন গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, বেগ্গুনর মকাসেদে হাসানা ফুরন গরি দিয়ন আল্লাহ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, ইয়া আল্লাহ, যেদিন, ইয়া আল্লাহ, শেষ নিঃশ্বাস ত্যাগ গরি গিয়ুম, দুনিয়ার অক্কল কিছু হারি লইলেও ইমান্নান হারি ন লইয়ন আল্লাহ। ইয়া আল্লাহ, দুনিয়ার ধন দৌলত হারি লইলেও ইমান্নান হারি ন লইয়ন আল্লাহ। ইয়া আল্লাহ, যেদিন শেষ নিঃশ্বাস ত্যাগ গরি গিয়ুম, ইয়া আল্লাহ, কলিমায়ে তৈয়বা ফরি দুনিয়াত্তুন যাইত ফারিবার তৌফিক আতা ফরমাইয়ন আল্লাহ। بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين، برحمتك يا أرحم الراحمين. السلام عليكم ورحمة الله وبركاته.